政府公布，星期五起，中风险同低风险地区人士可以持有当地认可嘅疫苗接种记录抵港。曾经逗留台湾 B 组中风险或者 C 组低风险指明地区嘅人，若果持有有接种疫苗当地相关机构发出嘅接种记录会被视为符合登機及强制检疫旗下持有疫苗接种记录嘅要求。 至於曾經逗留 A 組高風險指明地區嘅抵港人士，必須持有由香港或者經世衞認可機構發出嘅接種疫苗記錄，先至可以登機來港。抵港之後，亦都需要喺指定酒店檢疫二十一日。